हेलो एवरीवन वेलकम टू लक्ष्मी होम किचन वीडियो लो ब्रेड काला जामुन दीन एलावा दीन प्रोसेस चूसा मुझे विधा कावास ब्रेड पीसेस तरवा ब्रउन उ कटेकोनी चीसेस मिक् वेसकोनी मेतने पौडर लावाली ఈ విధంగా పౌడర్ లాగా చేసుకున్న తర్వాత ఒక బౌల్ లోకి వేసుకొని ఇందులోకి ఒక టేబుల్ స్పూన్ మైదా పిండి అలాగే ఒక టేబుల్ స్పూన్ బొంబాయి రవ్వ అలాగే అర టీ స్పూన్ బేకింగ్ సోడా వంట సోడా వేసుకొని అంతా ఒకసారి కలిసేలాగా కలుపుకోవాలి ఇలా కలుపుకున్న తర్వాత కొద్ది కొద్దిగా పాలను యాడ్ చేసుకుంటూ మెత్తని పిండి లాగా చేసుకొని ఒక 10 నిమిషాలు పక్కన పెట్టుకోవాలి షుగర్ సిరప్ కోసం ఒక కప్పు షుగర్ అలాగే ఒక కప్పు వాటర్ ని యాడ్ చేసుకొని షుగర్ సిరప్ ని తయారు చేసుకోవాలి ఒక 10 నిమిషాల తర్వాత పిండి రవ్వ అనేది చక్కగా అబ్సర్బ్ చేసుకొని పాలని ఈ విధంగా తయారవుతుంది ఇప్పుడు దీన్ని కొద్ది కొద్దిగా తీసుకుంటూ ఇలా సిలిండర్ షేప్ లోకి రెడీ చేసుకొని పక్కన పెట్టుకోవాలి తర్వాత మరొక పాన్ లో ఆయిల్ ని వేడి చేసుకొని ఆయిల్ బాగా వేడైన తర్వాత లో ఫ్లేమ్ లో పెట్టుకొని ఒక్కొక్కటి మనం రెడీ చేసుకున్న జామూస్ ని వేసి ఫ్రై చేసుకోవాలి ఈ విధంగా కలర్ వచ్చిన తర్వాత ఇలా పైకి తేల్తాయి వీటిని ఇప్పుడు ఒక స్పూన్ తో ఇలా రౌండ్ గా అనుకుంటూ ఫ్రై చేసుకుంటే ఈవెన్ గా ఫ్రై అవుతాయి మనం తయారు చేస్తుంది కాలా జామూస్ కాబట్టి ఇవి కాస్త డార్క్ బ్రౌన్ కలర్ లోకి వచ్చేలాగా ఫ్రై చేసుకోవాలి తర్వాత షుగర్ సిరప్ లో అర టీ స్పూన్ ఇలాచి పౌడర్ ని వేసి యాడ్ చేసుకొని స్టవ్ ఆఫ్ చేసుకొని పక్కన పెట్టుకోవాలి ఈ విధంగా డార్క్ బ్రౌన్ కలర్ లోకి వచ్చాక స్టవ్ ఆఫ్ చేసుకొని మనం ఒక ప్లేట్ లోకి తీసుకోవాలి ఇప్పుడు వీటిని ఆల్్రెడీ మనం రెడీ చేసి పెట్టుకున్న షుగర్ సిరప్ లోకి వేసి ఒకసారి కలుపుకొని ఒక 30 నిమిషస్ పక్కన పెట్టుకోవాలి ఇలా చేయడం వల్ల షుగర్ సిరప్ ఈ జామూస్ బాగా అబ్సర్బ్ చేసుకొని జ్యూసీగా తయారవుతాయి టెమినిస్ తర్వాత జామూస్ ని షుగర్ సిరప్ లో నుంచి తీసి ఇలా ఒక ప్లేట్ లోకి సర్వ్ చేసుకోవాలి తర్వాత పై నుంచి ఈ విధంగా కొద్దిగా షుగర్ సిరప్ ని వేసుకోవాలి ఇవి పైన చాలా గట్టిగా లోపల చాలా మెత్తగా సూపర్ గా ఉంటాయి చాలా సింపుల్ గా టేస్టీగా కాలా జామూస్ ని ఈ విధంగా తయారు చేసుకోవచ్చు ఈ వీడియో గా నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి మీరు కూడా ఈ కాలా జామూస్ ని ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ లో షేర్ చేయండి థాంక్స్ ఫర్ వాచింగ్